네, 오늘 믿는 자에게 주시는 구원의 증거라는 하나님의 말씀을 우리 함께 받아야 되겠습니다. 今日は信じる者に与えられた救いの証拠というタイトルで神様の御言葉を受けたいと思います。 2024년에 우리에게 주신 증거들도 있습니다. 2024年、私たちに与えられた証拠もあります。 그 증거를 붙잡고 2025년도를 시작해야 되겠습니다. その証拠を握って2025年を始めなければなりません。 또 하나님의 말씀에는 더 중요한 증거들이 있습니다. また神様の御言葉にはもっと重要な証拠があります。 우리 그 말씀을 붙잡고 2025년도를 시작해야 되겠습니다. それで御言葉を握って2025年を迎えなければなりません。 요한일서는 요한복음을 썼던 제자 요한이 기록한 거거든요. この、ヨハネの、第一ヨハネ、このヨハネの手紙というのは、ヨハネの福音書を書いた人が書いたものです。 그래서 예수님이 말씀하신 말씀을요 아주 정확하게 복음으로 기록한 내용들이 많이 있습니다. それでイエス様が言われた御言葉をこの福音として正しく記録したものなんです。 특히 하나님은 사랑이시라. 特に神様は愛であると。 그 하나님의 사랑이 바로 그리스도라는 거거든요. その神様の愛がキリストです。 그래서 너희는 나를 사랑해라 그럽니다. それであなた方は私を愛しなさいとあります。 그리스도를 사랑하는 것이 구원의 길이라는 거죠. キリストを愛することが救いの道だということです。 그러면서 서로 사랑해라. そして互いに愛し合いなさい。 이게 하나님의 모든 계명이다. これが神様のすべての戒めです。 서로 사랑하는 게 전도 아니겠습니까? 互いに愛し合うことが伝道ではありません 여러분 か。 가족들, 皆さんの家族、 또 여러분 이웃들, 皆さんの隣の人たち、 친구들, 友達、 그들을 사랑하는 것이 복음을 전해주는 겁니다. その人たちを愛することが福音を伝えることなんです。 이 계명을 너희들이 지켜라. この戒めをあなた方は守りなさい。 우리 이렇게 복음으로 말씀이 깨달아져야 되는 거죠. このように福音として御言葉を悟れなければなりません。 근데 자꾸 율법을 강조하는 분들은 계명을 지키라 그랬다고 얘기합니다. でも律法を強調する人たちは戒めを守るようにと言います。 율법을 지키라 이 말이거든요. それは律法を守りなさいという意味です。 근데 예수님의 말씀은 그 말이 아니고 でもイエス様が言われたことはそれではありません。 왜 우리가 이 그리스도를 믿어야 되냐? なぜ私たちがキリストを信じなければならないのか。 왜 복음을 전해야 되냐? なぜ福音を伝えなければならないのか。 그 영적인 의미를 정확하게 알아야 되는 겁니다. その霊的な意味を正しく知らなければならないんです。 그래서 여러분과 제가 말씀을 볼 때에 영적인 눈을 가지고 보는 게 참 중요하고요. それで私たちが霊的な目を持って御言葉を見ることがとても重要です。 또 모든 일 속에 복음으로 판단하는 게 너무너무 중요합니다. またすべてのことに対して福音で判断することがとても重要です。 우리에게 문제와 어려움이 있지만 그거는 하나님이 우리에게 고통을 주시려고 하는 게 아니거든요. 私たちに問題や苦しみがありますが、神様は私たちに苦しみを与えようとされているわけではありません。 하나님이 우리를 구원으로 인도하시기 위해서 神様は私たちを救いに導くために、 또 하나님이 함께 하시는 증거를 깨닫게 하기 위해서 주시는 것들입니다. また神様が共におられるという証拠を与えるためにくださるものなんです。 그 여정을 가는 믿음의 사람들을 하나님은 하나님의 뜻을 이루는 응답 속으로 인도하신 거죠. その旅程を歩む人たちを神様の御心を成し遂げるその道に導いてくださるんです。 이 증거를 알게 되면 우리 안에 확신이 생기기 시작합니다. この証拠を知るなら私たちに確信が生まれます。 믿는 자들에게 주신 구원의 증거. 信じる者たちに与えられた救いの証拠です。 오늘 말씀을 통해서 한 번 더 확인해야 되겠습니다. 今日御言葉を通して確認しなければなりません。 저와 여러분에게는 아주 중요한 이 복음을 하나님 우리에게 주신 겁니다. 私と皆さんにこの重要な福音を神様は与えられました。 우리가 깨닫는 순간에 그 응답이 오게 됩니다. 私たちが悟る瞬間に答えは来ます。 오늘 17절에 보니까 今日の17節を見ると、 사망에 이르지 아니하는 죄도 있다 이래 돼 있어요. 死に至らない罪もあるとあります。 그 말은 사망에 이르게 하는 죄도 있다는 거겠죠. それは罪に至る、死に至る罪があるということです。 왜 여러분 가문과 여러분 인생에 재앙이 자꾸 찾아오는 이유가 뭐냐? 皆さんの家庭に災いが来る理由は何でしょうか。 사망에 이르게 하는 죄가 있기 때문에 그래요. それは死に至る罪があるからです。 그걸 보고 원죄라 그럽니다. それを現在と言います。 이것 때문에 사망의 권세 아래 모든 사람이 사로잡히게 됐다. このせいで全ての人が死の権威のもとに縛られることになりました。 히브리서 2장 14절에 보면 일평생 거기에 종노릇한다. ヘブル書2章14節を見ると、一生の間そこに奴隷となっていたとあります。 그래가지고요. 사단에게
사로잡힌 겁니다. そしてサタンに捕らえられてしまったんです。 그래서 사단에게 종노릇하면서요. 우상 숭배 당연히 하는 거죠. サタンに捕らえられて当然偶像崇拝をします。 이렇게 있다가 어디 갑니까? そうしてどこに行きますか？ 이 배경이 지옥이니까요. 背景が地獄なんです。 평생 고통당하다가 재앙 속에 살다가 지옥에 가는 겁니다. 一生苦しんで災いの中に生きて、地獄に行くんです。 그래서 하나님이 그리스도를 주신 겁니다. それで神様はキリストを与えられました。 이 재앙에서 우리를 구원하시기 위해서 この災いから私たちを救い出すためにです。 이 사망에 이르게 하는 원죄를 해결해야 되기 때문에 この災い、死に至る現在を解決するために、 예수님 십자가에 죽으신 겁니다. イエス様は十字架で死なれました。 죄의 삭은 사망이라. 罪の報酬は死です。 그런데 그리스도가 우리를 대신해 죽으신 겁니다. しかしキリストが私たちの代わりに死なれました。 그래서 우리에게 생명을 주신 겁니다. そして私たちに命を与えられました。 마가복음 10장 45절에 예수가 우리의 죄를 대속하셨다. マルコの福音書10章45節を見ると、イエス様が私たちの罪をあがなわれました。 그러면서요, 예수님이요, 죽으신 3일 만에 부활하신 겁니다. そしてイエス様は3日後に復活されました。 왜 부활하셨을까요? なぜ復活されたんでしょうか？ 영원한 생명을 주시기. 永遠の命を与えるためです。 사망의 권세를 잡은 자 마귀를 없이하시려고 주님이 부활하신 겁니다. 死の権威を持つサタンの仕業を打ち壊すために主は復活されました。 생명의 성령의 법이 죄와 사망의 법에서 우리를 해방하였느니라. 命の御霊の原理が罪と死の原理からあなた方を解放したんです。 이 그리스도를 통해서 천국 보좌의 새로운 배경을 우리에게 약속하신 겁니다. このキリストを通して天国の新しい背景を私たちに与えられました。 이걸 모르니까 유대인들은요 계속 재앙 속에서 실패하는 겁니다. これを知らないのでユダヤ人たちは災いの中で失敗しました。 이게 뭔지를 모르는 사람들이요 종교를 찾는 겁니다. で、これが何であるかわからない人たちは宗教を求めます。 사망에 이르게 하는 죄가 뭔지를 몰랍니다. この死に至る罪が何であるのかを知らないんです。 바르게 살면 되는 줄 압니다. 正しく生きればいいと考えています。 틀린 건 아닙니다. それは間違っていることではありません。열심히 살려고 합니다. 正しく一生懸命に生きようとします。 좋은 거지만 良いものではありますが、 사망에 이르게 하는 이 죄 문제는 해결이 안 되는 거예요. 死に至らしめるこの罪の問題は解決できません。 그게 종교입니다. それが宗教です。 그래서 종교는요 자꾸 행위를 강조합니다. それで宗教は絶えず行いを強調しています。 우리가 뭔가를 해야 되는 거죠. 私たちが何かをしなければならないんです。 그리고 착하게 선행 바르게 살아라. また、良い行いをするように。 그 정도가 아닙니다. それだけではありません。 뭔가를 해라고 합니다. 何かをやるように言うんです。 노력을 강조하죠. 努力を強調します。 그러면서 거룩하게 살아라. そして、清く生きなさい。 교회에서 계속 얘기합니다. 거룩한 삶을 살아라. で、教会でも清く生きなさいと言います。 예, 뭐가 거룩입니까? 何が清いんでしょうか？ 그리고 도덕을 얘기합니다. また、道徳を語ります。 예. 근데 하나님이 원하시는 뭐죠? でも神様が願っておられることは何でしょうか？ 그리스도를 얘기하는 겁니다. キリストを語っているんです。 복음을 얘기하죠. 福音を伝えているんです。 우리의 행위가 아니라 믿음을 얘기합니다. 私たちの行いではなく信仰です。 왜 그랬습니까? なぜですか？ 사단을 우리의 이 행위로 그 문제를 해결할 수가 없어요. サタンは私たちの行いによって解決できるものではありません。 우리가 죽어야 죄가 해결되는데 私たちが死んでこそ罪が解決するのに 해결이 안 되는 겁니다. 그러니까. 解決できないんです。 그래서 그리스도가 대신 죽어주셔야 되는 거예요. それでキリストが代わりに死なれなければならなかったんです。 우리에게 선행이 필요한 게 아닙니다. 私たちに良い行いが必要なのではありません。 아무리 선을 행하도 우리의 선은 더러운 옷, 우리의 의는 더러운 옷과 같다. どんな良い行いをしても私たちの行いは汚い服と同じようですと。 범죄한 우리가 선을 해도 행해도 아무 이익이 없는 겁니다. 罪を犯した私たちがどんな良い行いをしても何の益にもなります。 구원받아야 되는 겁니다. 救われなければならないんです。 예, 늪에 빠져가지고 죽어가는데 선행 필요 없는 겁니다. で、沼にはまって死にかけている人に良い行いは必要ありません。 먼저 구원을 받아야 돼요. まず救われなければならないんです。 그리고 노력이 아닙니다. そして努力ではありません。 하나님의 은혜입니다. 神様の恵みです。 그 은혜로 말미암아 믿음으로 구원을 받은. その恵みによって信仰で救われたんです。 우리는 거룩해질 수 없습니다. 私たちは清くあることができません。 마음대로 살아라 그 말이냐? それは勝手に生きればいいということで 죄 しょうか？ 지어도 된다 그 말이냐? 罪を犯してもいいということでしょうか？ 아닙니다. そうではありません。 성령으로 거룩해지는 겁니다. 聖霊によって清くなるんです。 거룩이란 말은요,
깨끗하단 말도 있겠지만, 예, 구별됐다. 清いということは、この綺麗だという意味もありますが、この区別されたという意味もあります。 성경, 그러면요, 구별된 책이라는. この聖書というのは、区別された本ということです。 불신자들에게는 악령이 역사하지만 여러분에게는 성령이 함께 계십니다. 未信者には悪霊が働きますが、皆さんには聖霊が働かれます。 그게 진짜 거룩입니다. それが誠の、清さなんです。 맞습니까? そうではありません 내가 か？ 뭐 죄도 안 짓고, 私が 맨날 목욕하고, 그러면 거룩해집니까? 罪を犯さず毎日お風呂に入っていれば清くなりますか？ 아닙니다. そうではありません。 성령이 여러분 안에 있는 거예요. 聖霊が皆さんのうちにおられるんです。 도덕, 윤리가 아닙니다. 道徳や倫理でもありません。 하나님이 우리를 의롭게 하십니다. 神様が私たちを義とされ、 그리스도의 의가 우리를 원하신 겁니다. キリストの義が私たちを救いに至らせたんです。 나는 죄밖에 없는데, 私には罪しかありません。 지난번에도 얘기했잖아요. 私も以前言いましたけども、 김영곤의 모든 생각은 죄라. キム・ヨンゴンのすべての考えは 내 罪である。 모든 말은 죄라. 私のすべての言葉は罪で 내가 ある。 하는 모든 행동은 죄라. 私のすべての行いも罪である。 그렇죠. 김영곤이라고 쓰고 죄인이라고 읽습니다. キム・ヨンゴンと書いて 요미가타 罪人と呼びます。 예, 일본 참 좋은 것 같아요. 간지 써놓고 요미 갖다가 다 틀려. で、日本はその漢字があっても読み方が違う場合がありますよね。 오직 그리스도로 옷 입어라. ただ、キリストの服を着なさい。 이 복음을 우리에게 주신 겁니다. この福音を私たちに与えられたんです。 모두 믿는 자들에게 주신 이 복음. すべての信じる者に与えられた福音。 이 축복을 받은 사람이 오늘 이 자리에 있는 거예요. この祝福を受けた人たちがこの場に来ているんで 예, す。 저는 오늘 그 요한일서 5장을 보면서요. 옛날에도 참 은혜 받았던 말씀인데 너무너무 대단한 하나님의 응답을 확인했어요. 私はこの第一ヨハネ5章を読んで、昔もそうだったんですけども、本当にものすごい神様の恵みを受けました。 이 복음을 아니까 우리에게 하나님이 증거를 주시는 겁니다. この福音を知ると、神様は私たちに証拠を与えられます。 어떤 증거입니까? どんな証拠でしょうか？ 요한일서 5장 11절에서 14절, 第一ヨハネ5章11節から 13절 13節です。 어떤 증거를 주십니까? どんな証拠でしょうか？ 요한복음 5장 24절, ヨハネの福音書5章24節です。 사망에서 생명으로 옮긴 증거. 死から命に移された証拠です。 요한복음 14장 6절, ヨハネの福音書14章6節 예수님이 나는 길이요 진리요 생명이라. イエス様は私が道であり真理であり命であると言われました。 그러면서요 또 약속하는 겁니다. また約束されました。 요한복음 20장 31절. ヨハネの福音書20章31節 이 성경은 예수가 그리스도를 믿고 영생을 얻게 하려고 기록했다. このイエスが聖書はイエスがキリストであることを信じて永遠の命を得るために書かれたんです。 증거를 확실히 붙여. この証拠をはっきりしなければなりません。 오늘 요한복음 요한 1서 5장에 보니까 이 증거가요 5가지 증거가 나와. で、今日の第一ヨハネ5章を見ると5つの証拠が書かれてあります。 1절에 보니까 이게 되어 있습니다. 一節にこうあります。 예수께서 그리스도를 믿는 자마다 하나님께서 난 자니 또한 내신 이를 사랑하는 자마다 그에게서 난 자를 사랑하느니라. イエスがキリストであると信じる者は皆神から生まれたのです。産んでくださった方を愛する者は皆その方から生まれた者も愛します。 2절에 보니까 이로써 우리가 하나님의 자녀 사랑하는 줄을 아느니라. 2節を見ると、このことからわかるように、神を愛し、その命令を守るときはいつでも私たちは神の子供たちを愛するのです。 예수가 그리스도임을 믿는 자 大きな一番です。イエスがキリストであることを信じる者、 누굽니까? 誰でしょうか？ 이 사람 하나님의 자녀라니. 神様の子供です。 우리에게 구원의 증거를 주신 私たちに救いの証拠を与えられました。 요한복음 1장 12절. ヨハネの福音書1章12節 우리에게 하나님의 자녀로 私たちを神様の子供 이 に、 어마어마한 신분을 약속. このものすごい身分を与えられました。 예수 그리스도를 믿으면 하나님 자녀가 된다. イエス・キリストを信じれば神様の子供になるんです。 그러면서요. 3절에 보니까 하나님 1절에 그죠? 하나님께로서 난 자 그랬어요. そして一節を見ると神から生まれたものとあります。 로마서 8장 15절에 이렇게 되어 있습니다. ローマ書8章15節にこうあります。 양자의 영을 주시겠다. 養子の霊を与えると。
하나님께서로 난 여러분의 양자의 영을 주시겠다. 神様の子供となった私にことする御霊を受けるんです。 여러분에게 어마어마한 배경이 생겨버립니다. 皆さんにものすごい背景ができました。 예, 그러면서요. 3절에 이렇게 나와 있습니다. そして今日の3節にこうあります。 그의 계명은 무거운 것이 아니다. 神の命令は重荷とはなりません。 그의 계명이 뭡니까? この戒め、その命令とは何でしょうか？ 나 자신에 대한 계명이 있습니다. 私自身に対する命令もあります。 예수님을 사랑해래요. イエス様を愛しなさいとあります。 그럼 어떻게 됩니까? するとどうなりますか？ 구원받습니다. 救いを得ます。 두 번째 계명이 있습니다. 二つ目の命令があります。 서로 사랑해라. お互いに愛し合いなさいということです。 이걸 보고 전도라 그럽니다. これを伝道と言います。 이게 무거운 겁니까? これは重いことなんでしょうか？ 예수가 그리스도를 믿으면 구원받고 복음 전할 수 있다. イエス様を信じて救われたなら福音を伝えることができるんです。 4절에 보니까 이렇게 돼 있습니다. そして4節にこうあります。 같이 한번 읽어볼게요. 一緒に読みたいと思います。 대저 神から生ま 하나님께서 れた 난 もの 자마다 は皆 세상을 世に勝つ 이기느니라. からです。 세상을 私たちの 이긴 信 이름은 仰、これこそ世に 이것이니 打ち勝った勝利です。 세상을 이긴 이김. 大きな2番です。世に打ち勝った信仰です。 이게 뭡니까? これは何でしょうか？ 이게 우리의 믿음이에요. これは私たちの信仰です。 우리에게 승리의 증거를 주시고. 私たちに勝利の証拠を与えられます。 성경에 보니까 믿는 자마다 다 승리해야 돼. 聖書を見ると、信じる人たちは皆勝利しました。 이 세상이 뭡니까? この世は何でしょうか？ 이게 너무 중요합니다. これがとても重要です。 에베소서 2장 2절에 보니까 공중 권세 잡은 자는 エペソ2章2節を見ると、空中の権威を持つ者と出てきます。 이게 세상이죠, 그죠? これがこの世のことです。 고린도 후서 4장 4절 5절. そして第2コリント4章4節から5節。 이 세상 신이 있대요. この世の神がいるとあります。誰ですか？ 이 타락한 천사를 말하는 거예요. 堕落した天使です。 이 세상 신이요, 지금 세상 왕노릇 하고 있습니다. この世の神がこの世の王として振る舞っています。 요한복음 16장 11절. ヨハネの福音書16章11節。 세상 임금이라고 합니다. この世の王とあります。 이 세상을 이기는 이김이 믿음이니라. この世に打ち勝つことが信仰なんです。 누구를 믿습니까? 誰を信じるんでしょうか？ 하나님의 아들이 오신 것은 마귀의 일을 멸하시라. 神の子が現れたのは悪魔の仕業を打ち壊すためです。 요한일서 3장 8절. 第一ヨハネ3章8節です。 여러분요, 이 사도 요한이요, 너무너무 복음을 잘 읽어요. この使徒ヨハネは正しく福音を知っていました。 예. 이 언약을 잡고 계속 응답받는 この契約を握って絶えず答えを受けました。 요한복음 16장 33절. ヨハネの福音書16章33節です。 담대하라. 大胆でありなさい。 내가 세상을 이겼노라. 私は世に勝ったのです。 여러분, 이 승리의 증거를 딱 붙잡고 있으면요, 마음이요, 딱 용기가 생깁니다. で、この勝利の証拠を握っていると心に勇気が湧いてきます。 어떤 사람이 그래요. で、ある人は言いました。 지난번에 얘기했는데 집에 가는데 옛날에 본 사람인데 어디서 봤더라? 기억이 안 나는 거예요. で、家に行って、誰かがいたんですけども、どこで会ったのかちょっと思い出せなかったんです。 근데 자기하고 지나쳐가지고 저 끝으로 갔는데 그때 생각이 나는 거예요. で、過ぎていった時に、後で思い出したんですね。 저 언니 그거 죽었다고 들었는데? で、今見た人、もう死んだって聞いたんだけど、 뭐래 귀신을 본 거죠. 悪霊を見たんですね。 그래가지고 문을 열고 자기 집에 들어갔는데 그때부터 두려움이 찾아오기 시작. で、それで家に帰ると、その時からもう恐れが生じまし 그 た。 언니 얼굴이 생각나기 で、 시작. その方のその顔が思い浮かんだんです。 얼마나 무섭겠습니까? ですごく怖かったと思います。 근데요 마침요 그분이요 저를 만나고 복음 듣고 예수님 영접했었어요. でも幸い、その方が私と会ってイエス様を受け入れました。 예, 이제 그때 우리 박 장로님하고 같이 이렇게 다락방 했었어요. その時、パク長老さんと一緒にタラパンをやってたんです。 이 장로님이 이제 그리스도의 불나라. で、長老さんがキリストを伝えました。 이 사람이요 집에 이제 들어갔는데 화장실도 못 가겠는 거. で、その方は家でトイレにも行けませんでした。 그러니까 거울 쳐다보면요 그 얼굴이 떠올라가지고. で、その鏡を見ると、その人の顔が思い浮かぶそうです。 그래가 무서워가지고 침대에 들어가가지고요 불도 못 끄고 잠도 못 자고 별별 때문에. で、それで怖くて、ベッドに入っても眠れなかったんです。 근데요 갑자기
우리 장로님이 한 얘기가 생각이 나더라. でも突然長老さんに言われたことが思い浮かんだそうです。 그리스도 사단의 권세를 이기셨어요. キリストはサタンの権威を打ち壊した方だと。 예, 이 사람이 그 생각이 딱 드는데, 아니, 아무리 귀신이 있어도 예수님이 내 안에 함께 하는데 괜찮지 않냐? で、悪霊が実際にいるとしても、イエス様が私の中にいるなら大丈夫なんじゃないかと。 그 마음이 드는 순간요, 이 두려움이 싹 사라지는 거예요. で、その瞬間に恐れが去っていきました。 예수님이 승리하셨습니다. イエス様が勝利されました。 그분이 여러분과 함께 하신. その方が皆さんと一緒におられるんです。 세상을 이긴 이 믿음이 내게 생기면요, 승리할 수 있는 겁니다. この世に勝ったという信仰があるなら、勝利することができます。 그러면서 14절에 이래 돼 있습니다. そして14節にこうあります。 14절 같이 읽습니다. 14節共に読みましょう。 그를 何 향하여 事でも 우리의 神の御 가진 心に従 바 って願 담대한 うが、 것을 神は聞いてくだ 이것이니 さるということ。 그의 뜻대로 これ 무엇을 こそ神に 구하면 対して私たちが 15절 抱いている確信です。15節です。 우리가 私たち 무엇이든지 が願う 구하는 ことは 바를 何でも 들으시는 神が 줄을 聞いてくだ 안즉 さると分か 우리가 るの 그에게 で、 구한 私たちは神 그것을 に願い 얻은 求めた 줄을 ことをす 아느니라. でに手にしていると分かります。 아멘. アーメン。 뜻대로 구하면 받은 줄로 믿으라. 大きな3番です。御心に従って願うなら、すでに受けたと信じなさい。 예. 무슨 말입니까? どういう意味でしょうか。 하나님 우리의 기도를 들으시고 응답하시겠다 약속해. 神様は私たちの祈りを聞いて答えられると約束されたん 여러분 です。 기도 응답의 증거 확실하게 붙잡으시오. この祈りの答えの証拠を確実に握ってください。 어떻게 기도하면 됩니까? どう祈ればいいんでしょうか。 요한복음 14장 14절. ヨハネの福音書14章14節です。 다른 거 이제 필요 없어. で、他のものは必要ありません。 옛날에는 양들 와가지고 피 흘리 제사 지내고 하나님께 나갔다니. 昔は羊を連れてきて血を流して神様の前に出て行っていました。 이제부터는 예수 이름으로 나갑니다. これからはイエスの名前で前に出ていきます。 뭘 구하면 됩니까? 何を求めればいいんでしょうか。 아버지의 뜻이 하늘에서 이룬 것 같이 땅에서 이루어지도록. 父の御心が天で成し遂げられているように、この地でも成し遂げられるよう 그렇게 に、 기도하면 됩니다. そう祈ればいいんです。 하나님의 뜻이 뭡니까? 神様の御心とは何でしょうか。 그 뜻이 이 땅에 이루어지도록. その御心がこの地で成し遂げられることです。 성삼위 하나님 지금 뭐 하고 계십니까? 三位一体の神様は今何をなさってるんでしょうか。 하나님 우리에게 말씀을 주시고 神様は私たちに御言葉を与えられ、 구원을 이루고 계시고 救いを成し遂げておられる。 세계복음화의 능력으로 함께 하십니다. 世界福音化の力で共におられ 그 ます。 보좌의 능력이 내 삶 속에 임하도록. その御座の力が私の人生に望まれるように、これを祈りなさいと言われているんです。 일곱 망대가 내 안에 임하도록. 7つの櫓が私に望まれるよ 그 うに、 능력이 시공간을 초월해서 내게 임하도록. その力が時空間を超越して私に望まれるように、 하나님이 주시는 5가지 힘이 내 안에 임하도록. 神様がくださる5つの力が私に望まれる 공중 ように、 권세에게는 힘이 내게 회복되도록. 空中の権威に打ち勝つ力が私に回復されるように、 절대 계획을 이룰 수 있도록. 神様の絶対計画を成し遂げられるように、 지금 너에게 능력으로 역사. 今私に力で働いてください。 일곱 망대. 7つの櫓 그게 で 내 す。 안에. それが私の中に 그 。 망대가 내 삶 속에. その櫓が私の中に。 우리가 그 여정을 가는 겁니다. 私たちはその旅程を歩むんです。 이게요. 하나님의 나라가 이루어지도록 기도합니다. これが神の国が成し遂げられるように祈ることなんです。 이때 하나님이 응답하시겠다. この時神様は答えてくださいます。 그래 오늘 성경 보니까 그의 무엇이든지 구하는 바를 그의 뜻대로 구하면 들으십니다. 今日聖書を見ると、神の御心に従って願うなら何でもそれを聞いてくださるとあります。 무슨 말입니까? これはどういう意味でしょうか。 모든 것을 너에게 다 해주시리라. すべてのことをあなた方に増し加えてくださるんです。 마태복음 6장 33절. マタイの福音書6章33節。 너희는 먼저 그의 나라와 의를 구하라. あなた方はまず神の国とその義とを求めなさい。 모든 것을 너에게 다 해주시리라. するとそれらに加えてすべてのことが与えられます。 예, 이 요한이라는 사람이요. 예, 너무너무 복음을 누린 기도의 사람이에요. で、ヨハネは本当に福音を味わう祈りの人でした。 또 성경에 이렇게 되어 있습니다. また聖書にこうあります。 18절에 이렇게 되어 있습니다. 18節にこうあります。 하나님께서 난 자마다 범죄치 아니하는 줄을 우리가 아노라. 하나님께서 나신 자가 저를 지키심에 악한 자가 저를 만지지도. 神から生まれた者は皆罪を犯さないこと、神から生まれた方がその人を守っておられ、悪い者はその人に触れることができないことを私たちは知っています。 무슨 말입니까? これはどういう意味でしょう 죄를 지으면요 죄인이잖아요. か。罪を犯せば罪人なんです。 근데요 죄를 지었는데 의인이라고 얘기하십니다. しかし罪を犯しても義人とされたんです。 무슨 말입니까? これはどういう意味でしょうか。 우리의 죄를 하나님이 보시기에
죄가 안 된다는 겁니다. で、私たちの罪は神様から見て罪とならないんです。 무슨 죄를 말합니까? 大きな4番です。これは何の罪のことでしょうか。 사망에 이르게 하는 그 원죄는요, 완전 끝났고 영원히 끝났습니다. 死に至らずその現在は完全に永遠に終わりました。 여러분, 이 사실을 진짜 알아야 됩니다. で、この事実を本当に知らなければなりません。 우리는 이 원죄에 빠진 죄인이 아닙니다. 私たちは現在に陥った罪人ではありません。 해방하였느니라 그냥. 解放されたと言われました。 원죄는요, 끝나버렸어요. 現在は終わりました。 다시 우리가 죄를 지어도 사망에 이르게 하는 이 죄는 우리에게 해당이 안 된다 이 말이에요. もし罪を犯すことがあっても罪に至るこの罪は完全に終わったんです。 무슨 말인지 아닙니까? これはどういう意味でしょうか。 요한복음 19장 30절. ヨハネの福音書19章 예수님의 십자가의 죽음이 모자라가지고 내가 죄 지으면 또 지옥 가고 사단에게 잡히고 그게 아니라니까. でイエス様が十字架につけられただけでは足りず、私たちが罪を犯すと、またサタンに囚われて地獄に行くのではありません。 누가 그러더라고요. 誰かはこう言いました。 다락방 하면 구분 반대요. タラッパンをやると救われることはできないと。 죄에 대한 회개가 없고 성화가 없대요. で、罪に対しての悔い改めと成果がないと。 여러분, 그런 얘기를 하는 사람이 있다. で、そういう話をする人がいるんです。 얼마나 죄를 용서받고 회개를 해야 됩니까? どれぐらいにこの罪を許していただかないと 매일 いけない 죄 でしょうか。 짓는데요. 私たち毎日罪 성경이 を 말하는 犯しています。 죄, 聖書が語る罪 예수님이 は 말하는 죄, イエス様が言っ 율법대로 해보세요. この立法の通りにやってみてください。 예. 죄 지으면 눈 빼야 돼. 罪を犯すと目をえぐり出さなければなりません。 여러분 혹시 뭐 누가 가지고 있는 게 부럽다. 그럼 마음만 먹어도 죄예요. 誰かのことを羨ましいと思うだけでも罪になってしまいます。 예. 그러니까 뭐 그러면요, 그죠? 심장도 빼야 돼 그냥. それならもう心臓も取らなければなりません。 얼마나 해야 됩니까? どれほどに、 니도 죄인, あなたも罪 니도 죄인 人、あなたも罪 니도 人、 죄인, あなたも罪 니도 人、 죄인, あなたも罪人、 아야도 죄인, あやちゃんも罪人、 사케도 죄인. さきちゃんも罪人。 다 죽어버려야 돼 그럼. みんな死なないといけないんです。 그러면요, 사단이요, 그 미션 석세스 이렇게 합니다. すると、その時、サタンはミッションサクセスとなります。 하나님의 마음 뭘까요? 神様の御心は何でしょうか。 너는 죽어야 되는데 あなたは死なないといけないのに。 예수가 대신 너 대신 죽었다. イエスがあなたの罪の代わりに死なれたと。 너는 망해야 되는데 あなたは滅びるべきだったのに。 그리스도가 십자가에 대신 죽으시고 キリストが十字架で代わりに死んでくださった。 그리고 그 그리스도 바라보고 살아. そしてそのキリストを見上げて生きなさい。 맞습니까? そうではありませんか。 이게 복음입니다. これが福音です。 사람의 말에 속으면 안 돼요. 人の言うことに騙されてはいけません。 범죄치 아니하는 줄을 아느니라. 罪を犯さないことを知っているんです。 범죄가 안 된다는 말이에요. 罪にならないということなんです。 그러면 무슨 범죄를 말합니까? それでは、ここの罪とは何の罪のことでしょ 우리가 うか。 짓는 자범죄를 말합니다. 私たちが犯す自犯罪のことです。 이거는 사망에 이르는 죄가 아니에요. これは死に至る罪ではありません。 요한 1서 1장 9절. ヨハネの第一ヨハネ1章9節 우리가 우리의 이 죄를 회개하면 하나님이 모든 불의에서 우리를 건지시. 私たちが悔い改めるなら、神様はすべての不義から私たちを救い出してくださいます。 나의 연약함을 고백하고 나가면 하나님이 더 큰 은혜를 주신. 私たちの弱さを告白するなら、神様はより大きな恵みを与えてくださいます。 결코 정죄함이 없다. 決して罪に定められることはありません。 완전 해방입니다. 完全な解放です。 로마서 8장 1절 2절. ローマ書8章1節から2節です。 법적으로요. 끝난 겁니다. 法的に終わったんです。 사단이 자꾸 거짓말 하거든요. サタンは嘘をつきます。 사람들을 통해 여러분을 자꾸 이렇게 죄의식 가지게 만듭니다. で、人々を通して罪の意識を持つように仕向け 다 ます。 끝났습니다. しかし、すべて終わりました。 그리고 이렇게 되어 있습니다. そして何とありますか？ 19절, 20절이 이렇게 되어 있습니다. 19節から20節です。 좀 읽어봅니다. 共に読みたいと思います。 또 아는 私たちは 것은 神に 우리는 属しています 하나님께 が、 속하고 世全体は 온 悪い者 세상은 の支配下 악한 に 자 あるこ 안에 とを 처한 私たちは 것이요. 知っています。 또 아는 また神の 것은 御子が 하나님의 아들이 真実な 이르러 方を知る 우리에게 지각을 理解力を 주사 私たちに与えてく 우리로 ださった 참된 こと 자를 も知って 알게 하신 것과 私たちは 또한 真実 우리가 な方のう 참된 ち 자곧 に、その御子 그의 イエス 아들 キリスト 예수 のう 그리스도 ちにいるの 안에서 です。この方こそ 참 誠の 하나님이시여 神、永遠の命です。アメン。 아멘. 우리에게 참된 것을 아는 것. 大きな5番です。私たちに誠のことを
知るようにしてくださいます。 이렇게 우리를 인도해 주신 このようにして私たちを導いてくださいます。 무슨 말입니까? どういう意味でしょうか。 참된 자 예수가 誠の方であるイエスが 참 하나님이심을 알게 하겠다. 誠の神であることを知らせてくださるんです。 그리고 그가 그리스도이심을 깨닫게 하겠다. またその方がキリストであることを悟らせてくださいます。 그리고 그리스도 안에 영생이 있음을 そしてキリストの中に永遠の命があります。 이렇게 우리를 인도해 주시기. このように私たちを導いてくださるんです。 인도의 증거. 導きの証拠です。 요한복음 14장 26절입니다. ヨハネの福音書14章26節 성령이 오시면 내가 너희에게 가르친 모든 것을 생각나고 깨닫게 하시리라. 聖霊が来られると、その方はあなた方に全てのことを思い起こさせてくださるんです。 예, 모든 것을 인도해 주시겠다. 全てを導いてくださるんです。 그리고 요한복음 15장 そして 26절에 ヨハネの福音書15章26節です。 성령이 오시면 나에 대해서 증거하실 것이다. 聖霊が来られると、私について証しをするとあります。 성령이요 계속 여러분을 인도해 가시는데 예수님을 알게 깨닫게 하시겠다. 聖霊様が皆さんを導かれ、イエス様を知るようにしてくださいます。 요한복음 16장 13절 ヨハネの福音書16章13節 진리 가운데로 너희를 인도하시고. 真理の中に皆さんを導かれます。 오늘 여러분 다락방 하시는 분들은 다 알 겁니다. 5가지 확신. タラッパンをしている方は皆さんご存知だと思いますが、この5つの確信です。 이 증거 있는 사람들이 확신할 수 있는 結論です。この証拠を知る人たちが確信を持てるように、 믿습니다가 아닙니다. 그죠? 信じますというのではありません。 증거가 있으니까 확신이 오는 거예요. 証拠があるから確信を持てるんです。 이 확신을 가지고 우리가 응답받으면 됩니다. この確信を持って答えを受けなければなりません。 바꿔라. 変えなさい。 확신이 있어야 바꿀 수 있습니다. 確信があってこそ変えることができます。 사단의 망대. サタンの櫓です。 이 내 생각 바꿔야 됩니다. 私の考えを変えなければなりません。 그죠? 내 경험 바꿔야 됩니다. 私の経験も変えなければなりません。 이 사단의 망대를요. 뭐요? このサタンの櫓を 오직 복음으로 ただ福音に 안 바꾸면 안 됩니다. 変えなければならないんです。 예. 두 번째, そして二つ目に 찾을 것. 見つけること。 이 증거를 가지고 있으면 찾을 수 있습니다. この証拠を持っていれば見つけることができます。 확신이 옵니다. 確信がきます。 뭘 찾으면 됩니까? 何を見つければいいんでしょうか。 영원한 것. 永遠のものです。 이게 뭘까요? これは何でしょうか。 예. 오직 기도. ただ祈りです。 이게요, 777입니다. これが777です。 꼭 하셔야 됩니다. 必ずしなければなりません。 예, 그리고 요거 가지고요, 뭐 하냐? そしてこれをもって、 오, 555です。 우리 인생에 중요한 거요, 가장 근본적인 거를 먼저 빨리 회복해. 私たちの中でこの一番根本的なことを早く回復しなければなりません。 요새 이렇게 말씀하시죠. 劉先生は言われました。 우리에게 중요한 거는 기도와 호흡 2개밖에 없다. 私たちに重要なことは祈りと呼吸のその2つですと。 예, 우리의 영혼을 살리고 私たちの魂を生かし 또 、 우리의 몸과 뇌를 살리는 거. 私たちの体と脳を生かすこと。 내가 기도가 안 되는 이유는 뭡니까? 私が祈れない理由は何でしょうか。 우리 뇌 속에 예, 불신앙이 각인돼 있어. で、脳の中に不信仰が刻印されているんです。 살려야 됩니다. 生かさなければなりません。 오늘 어떤 분이 이런 말씀하시더라고. で、ある方がこう言いました。 뚱뚱한 이 사람은 이유가 뭐냐? 뚱뚱한 이유가 뭐냐? で、太っている人はなぜ太っているのか。 내가 힘이 없어서 그러지. 脳に力がないからだ。 나로도 뇌 살려야 됩니다. 脳を生かさないといけません。 예, 그 날씬해지십니다. すると、細くなります。 다이어트 하지 말고 호흡하시기 で、 바랍니다. ダイエットせずに呼吸をやってください。 333 뭡니까? 333とは何で 내 しょうか。 삶을 살리는 기도. 私の生活を生かす祈りです。 이걸 찾아야 된다. これを見つけ出さなければなりません。 2025년 주제 2025年の宿題 바꿀 は 것, 変えるこ 찾을 と 것, 、見つけること、 세울 것. 立てることです。 뭐 세웁니까? 何を立てますか。 예. 하나님이 원하는 거. 神様が願っておられること、 예. 그 하나님이 기뻐하시는 거죠. 神様が喜んでおられること、 이 우리 인생 작품으로 이걸 찾아야 돼. 私たちの人生の作品としてこれを見つけなければなりません。 이 뭐냐? 오직 전도입니다. これがただ伝道です。 그 전도 안에요. 삶들,
この伝道の中に3つの庭、 우리 내년에 우리 임마누엘 오사카 교회도 3뜰 성전 놓고 우리 기도 시작합니다. 来年からはインマヌエル大阪教会も3つの庭の神殿を置いて祈り始めます。 금토일. 金土日です。 우리 렘넌트도 요즘 금토일 시대 와가지고요. 계속 치유되고 은혜 받고 훈련 받고 그래요. レムナントたちが金土日に来て、訓練を受けて、恵みを受けて癒されています。 70. そして70、 전도의 플랫폼. 伝道のプラットフォームです。 요걸 세우는 겁니다. これを立てるんです。 요게 저와 여러분의 인생 작품이 돼요. これが私と皆さんの人生の作品です。 여러분 평생 받아야 될 응답을 이번 주에 다 받을 수 있어요. で、一生かけて受ける答えを今週受けることができます。 오늘 여러분 집에 가시기 전에 이렇게 기도하고 가십시오. 今日家に帰る前にこう祈ってください。 하나 이제 송구 영신 예배 드릴 때 元旦礼拝の時に、 하나님 나도 증거를 보게 하옵소서. 神様、私にも証拠を与えてくださ 그래서 い。 내 삶이 두려움이 아니라 불안함이 아니라 확신 가운데로 그 길을 가게 하옵소서. それで私の人生が恐れや不安ではなく確信を持ってその道に歩むようにしてくださいと。 그렇게 여러분 예배 드리면 됩니다. そう礼拝すればいいです。 하나님이 큰 영광 돌리는 여러분 되시기 바랍니다. 神様に大きな栄光を期する皆さんとなります。 하나님 감사합니다. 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 오늘 임마누엘 오사카 교회 今日今の大阪教会 모든 제자들과 すべての弟子たちと 중직자들과 住職者たち、 렘넌트들이 レムナントたちが 하나님이 주시는 증거를 가지고 神様がくださる証拠を持って 2025년도 2025年度 확신하며 確信を持って 그 믿음의 길을 가게 その 하옵소서. 信仰の道を歩みますように 예수님의 이름으로 기도합니다. イエス様の名前でお祈りします。 아멘. アーメン。